มันมีอยู่ห้าจิตวิทยาตั๊วโยม ที่ฮู้จักสันดานของคน หนึ่ง คนที่มักเว้าพื้นคนอื่น ถ้าเฮาคบกับมัน มื้อใดมื้อหนึ่ง เฮากับมันผิดใจกัน มันก็สิเว้าพื้นเฮาคือกัน สอง ถ้าเขาหัวขวนเฮา หัวเราะเยาะเฮา ตอนเฮาผิดพลาด ในใจลึกๆ ของเขา เขาบ่หวังดีกับเฮาดอก สาม คนที่มักอวดบุญคุณ เมื่อเฮาคบเขาไป มื้อใดมื้อหนึ่งเฮาซ่อยเขาบ่ได้ เขาก็สิทวงบุญคุณจากเฮาทุกอย่าง สี่ คนที่มักดูถูกคนอื่น ในใจของเขา มันมีปมด้อยตั๊วโยม เขาจั่งมักเว้าดูถูกคน ข้อที่ห้า คนที่เขามาคบหาเฮา ตอนเฮามั่งตอนเฮามี เวลาเฮาตกอับ คนกลุ่มนี้มักสิเผ่นหนีทันทีเลย เพราะว่าเขาคบหาเฮาย้อนผลประโยชน์มากกว่าความจริงใจ เจริญพร